أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިމަން ރަސްކަލާނގެ ޢަދުއްވުންނާއި، އަދި ތިޔަބައިމީހުންގެ ޢަދުއްވުންނަކީ އެހީތެރިން ކަމުގާ ތިޔަބައިމީހުން ނުހިފާށޭ. ތިޔަބައިމީހުން އެއުރެންނަށް ލޯތްބާއި އެކުވެރިކަން ހުށަހަޅަމެވެ. އަދި ތިޔަބައިމީހުންގެ ގާތަށް އައި ޙައްޤު ދީނަށް އެއުރެން ވަނީ ކާފިރުވެފައި. ތިޔަބައިމީހުންގެ ވެރި ﷲ އަށް ތިޔަބައިމީހުން އީމާންވާ ކަމަށްޓަކާ، އެއުރެން ރަސޫލާއާއި ތިޔަބައިމީހުން ރަށުން ބޭރުކޮށްލައި، ތިމަން ރަސްކަލާނގެ މަގުގާ ޖިހާދު ކުރުމަށާއި، އަދި ތިމަން ރަސްކަލާނގެ ރުއްސެވުން އަދާގެން ތިޔަބައިމީހުން ނުކުތްކަމުގާ ވާނަމަ، ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ ޢަދުއްވުންނަށް ރަޙްމަތްތެރިކަން ނުބަހައްޓާށޭ. ތިޔަބައިމީހުން އެއުރެންނަށް ލޯތްބާއެކު ސިއްރު ވާހަކަ ދައްކަމުވެ. ތިޔަބައިމީހުން ފޮރުވާ ކަންތަކާއި، އަދި ތިޔަބައިމީހުން ފާޅުކުރާ ކަންތައް ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގަތުން ބޮޑޭ. ތިޔަބައިމީހުން ކުރެ އެފަދަ ޢަމަލުކުރާ މީހާ ދަންނާށި. ފަހެ، އެމީހަކަށް ސީދާވެގެންވާ މަގު ގެއްލިއްޖެކަން ކަށަވަރޭ. އެއުރެން ތިޔަބައިމީހުންގެ މައްޗަށް ގަދަވެއްޖެ ނަމަ، އެއުރެން ވާހުށީ ތިޔަބައިމީހުންނަށް ހުރި ޢަދުއްވުން ކަމުގައި. އަދި އެއުރެންގެ އަތްތަކާއި ދޫތައް ނުބައި ގޮތުގާ ތިޔަބައިމީހުންގެ މައްޗަށް ފަތުރާލާނެތެ. އަދި ތިޔަބައިމީހުން ކާފިރުވާނެ ނަމައޭ ހިތާ އެއުރެން އެކަމަށް އެދޭނެތެ. ތިޔަބައިމީހުންގެ ގާތްތިމާގެ މީހުންނާއި، ތިޔަބައިމީހުންގެ ދަރިން ޤިޔާމަތްދުވަހުން ތިޔަބައިމީހުންނަކަށް މަންފާއެއް ނުކޮށްދޭނެތެ. ތިޔަބައިމީހުންގެ މެދުގަ އެކަލާނގެ އެ ދުވަހުން ނިޔާ ކުރައްވާނެތެ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އިބްރާހީމްގެފާނާއި އަދި އެކަލޭގެފާނުގެ އަރިހުގާވާ މީހުންގާ ތިޔަބައިމީހުންނަށް ރިވެތި ވެގެންވާ ނަމޫނާއެއް ވާކަން ކަށަވަރޭ. އެއީ އެއުރެން، އެއުރެންގެ ޤައުމަށް ބުނި ހިނދެ، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނާއި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަން ކުރާ ތަކެތިން ތިމަންމެން ބަރީއަ ވެގެން ވަމުވެ. ތިޔަބައިމީހުންގެ ދީނަށް ތިމަންމެން އިންކާރު ކުރަމުވެ. ތިމަންމެންނާއި ތިޔަބައިމީހުންނާ ދެމެދުގަ ޢަދާވާތްތެރިކަމާއި ރުޅިވެރިކަން ވަނީ އަބަދަށްޓަކާ ފާޅުވެފައި. އެއްކައުވަންތަ ﷲ އަށް ތިޔަބައިމީހުން އީމާން ވެއްޖައުމަށް ދާންދެނެ. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ބައްޕަޔަށް ވިދާޅުވި ބަސްފުޅު މެނުވީ، ހަމަ ކަށަވަރުން ތިބާޔަށް ފާފަ ފުއްސެވުން އެދި ތިމަން ކަލޭގެފާނު ދުޢާ ކުރައްވާ ހުށީމެ. އެހެނެއްކަމަކު، ﷲ ގެ ޙަޟްރަތުން ތިބާޔަށްޓަކާ އެއްވެސް ކަމެއް ކޮށްދިނުމުގެ ބާރެއް ތިމަން ކަލޭގެފާނަކަށް ލިބިގެނެއް ނުވޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމައެކަނި އިބަރަސްކަލާނގެއަށް އަޅަމެން ވަކީލް ކޮށްފީމުވެ. އަދި ހަމައެކަނި އިބަރަސްކަލާނގެ ޙަޟްރަތަށް އަޅަމެން ރުޖޫޢަވެ ތައުބާވެއްޖައީމުވެ. އަދި އެނބުރި ދިޔުން ވަނީ އިބަރަސްކަލާނގެ ޙަޟްރަތަށެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ކާފިރުވި މީހުންނަށް ފިތުނައެއް ކަމުގަ އަޅަމެން ނުލައްވާންދޭވެ. އަދި އަޅަމެންނަށް ފާފަ ފުއްސަވާންދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އިބަރަސްކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމުވަންތަ ރަސްކަލާނގެ. އެބޭކަލުންގާ ތިޔަބައިމީހުންނަށް ރިވެތި ނަމޫނާއެއް ވާކަން ކަށަވަރޭ. ﷲ އާއި އާޚިރަތް ދުވަސް އެދޭ ކަމުގަ ވީ މީހަކަށެ. އަދި ފުރަގަސްދީ އެނބުރި ގަންނަ މީހާ ދަންނާށެ. ފަހެ ހަމަ ކަށަވަރުން ﷲ އީ ފުދި ވޮޑިގެންވާ، ޙަމްދު ލިބި ވޮޑިގެންވާ ރަސްކަލާނގެ. އެއުރެންކުރެ ތިޔަބައިމީހުން ޢަދާވާތްތެރިވި މީހުންނާއި، ތިޔަބައިމީހުންނާ ދެމެދުގަ ﷲ އެކުވެރިކަން ލައްވާފާށި. ﷲ އީ ކުޅަދުންވަންތަ ރަސްކަލާނގެ، އަދި ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންގެ ދީނާ ހުރެ ތިޔަބައިމީހުންނާ ހަނގުރާމަ ނުކުރާ، އަދި ތިޔަބައިމީހުންގެ ގޮވަތި ގެދޮރުން ތިޔަބައިމީހުން ބޭރުކޮށް ނުލާ މީހުންނަށް ތިޔަބައިމީހުން ހެޔޮކޮށް ހިތާ، އަދި އެއުރެންނަށް ޢަދުލުވެރި ގޮތުގަ ކަންތައް ކުރުން ﷲ ތިޔަބައިމީހުންނަކަށް މަނައެއް ނުކުރައްވަތެ. ހަމަ ކަށަވަރުން ޢަދުލުވެރިން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވެތެ. ﷲ ތިޔަބައިމީހުންނަށް މަނާ ކުރައްވާކަން ކަށަވަރީ، ތިޔަބައިމީހުންގެ ދީނާ ހުރެ ތިޔަބައިމީހުންނާ ހަނގުރާމަކޮށް، އަދި ތިޔަބައިމީހުންގެ ގޮވަތި ގެދޮރުން ތިޔަބައިމީހުން ނެރެލާ، އަދި ތިޔަބައިމީހުން ބޭރުކޮށްލުމަށް ވާގިވެރިވާ މީހުންނާ އެކުވެރިކަން ބެހެއްޓުމޭ. އެއުރެންނާ އެކުވެރިކަން ބަހައްޓާ މީހުން ދަންނާށި، ފަހެ އެއުރެންނީ ހަމަ އަނިޔާވެރިންނޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ގާތަށް މުއުމިން އަންހެނުން ހިޖުރަކޮށްފާ އަންނަ ހިނދު، ފަހެ ތިޔަބައިމީހުން އެކަނބަލުން އިމްތިޙާން ކުރާށޭ. އެކަނބަލުންގެ އީމާންކަން ހުރިގޮތް ﷲ ދެނެވޮޑިގަތުން ބޮޑޭ. ފަހެ އެކަނބަލުންނީ ޙަޤީޤަތުގަ މުއުމިނުންކަން ތިޔަބައިމީހުންނަށް އެނގިއްޖެނަމަ، ފަހެ ކާފިރުންގެ ގާތަށް ތިޔަބައިމީހުން އެކަނބަލުން އަނބުރާ ނުފޮނުވާ ހުށިކަމޭ. އެކަނބަލުން އެއުރެންނަށް ޙަލާލު ވެގެނެއް ނުވޭ، އަދި އެއުރެން ވެސް އެކަނބަލުންނަކަށް ޙަލާލު ވެގެންނެއް ނުމެވޭމޭ. އަދި އެއުރެން ކާވެނީގެ ރަނުގެ ގޮތުގަ ހޭދަ ކޮށްފާވާ އެއްޗެއް ތިޔަބައިމީހުން އެއުރެންނަށް ދޭ ހުށިކަމޭ. އަދި އެކަނބަލުންގެ ކާވެނީގެ ރަން އެކަނބަލުންނަށް ތިޔަބައިމީހުން ދޭނަމަ، ތިޔަބައިމީހުން އެކަނބަލުންނާ ކާވެނި ކުރުމުގަ ތިޔަބައިމީހުންގެ މައްޗަކަށް ކުށެއް ނެތޭ. އަދި ތިޔަބައިމީހުން ކާފިރު އަންހެނުން އަނބިންގެ ގޮތުގަ ނުބައިތިއްބާށޭ. އަދި ތިޔަބައިމީހުން އެކަނބަލުންނަށް ރަނުގެ ގޮތުގަ ދިން އެއްޗެއް އަތުލުމަށް ތިޔަބައިމީހުން އެދި ސުވާލު ކުރާށޭ. އަދި އެ ކާފިރުން ހޭދަކުރި އެއްޗެއް އަތުލުމަށް އެއުރެން ވެސް އެދި ސުވާލު ކުރާ ހުށިކަމޭ. އެއީ ﷲ ގެ ޙުކުމްފުޅެއް. އެކަލާނގެ ތިޔަބައިމީހުންގެ މެދުގަ ނިޔާ ކުރައްވަތޭ. ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙަކީމްވަންތަ ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުންގެ އަނބިންކުރެ މީހަކު ތިޔަބައިމީހުން ދޫކޮށް ކާފިރުންގެ ގާތަށް ހިނގައްޖެނަމަ، ދެން ތިޔަބައިމީހުން ހަނގުރާމަކޮށް ޣަނީމާގެ މުދާ ލިބުމުން ފަހެ އެއުރެންގެ ކިބައިން އެއުރެންގެ އަނބިން ގޮސްފާވާ މީހުންނަށް އެއުރެން ރަނުގެ ގޮތުގަ ހޭދަކުރި ފަދަ އެއްޗެއް ތިޔަބައިމީހުން އެ ޣަނީމާއިން ދޭށޭ. އަދި ތިޔަބައިމީހުން އެކަލާނގެއަށް އީމާންވެގެންވާ ކަލާނގެ ކަމުގައިވާ ﷲ އަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. އޭ ނަބިއްޔާއެވެ! އީމާންވެގެންވާ އަންހެނުން ކަލޭގެފާނުގެ އަރިހަށް ބައިޢަތު ހިފުމަށް އަންނަ ހިނދު، އެކަނބަލުން ﷲ އާ އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުޅައުމަށާއި، އެކަނބަލުން ވައްކަން ނުކުޅައުމަށާއި، އެކަނބަލުން ޒިނޭ ނުކުޅައުމަށާއި، އެކަނބަލުންގެ ދަރިން ނުމެރުމަށާއި، އަދި އެކަނބަލުންގެ އަތްތަކާއި ފައިތަކާ ދެމެދަށް ބުހުތާނު ދޮގު ވާހަކައެއް ހަދައިގެން ނުގެނައުމަށާއި، އެބަހީ ނަޙަލާލު ކުދިން ޙަލާލު ކުދިން ކަމުގަ ނުހެދުމަށާއި، އަދި އެއްވެސް ހެޔޮކަމެއްގަ ކަލޭގެފާނަށް އެކަނބަލުން އުރެދި ނުގަތުމަށް ފަހެ ކަލޭގެފާނު އެކަނބަލުންނާ ބައިޢަތު ހިއްޕަވާށޭ. އަދި އެކަނބަލުންނަށް ފާފަ ފުއްސެވުން އެދި ކަލޭގެފާނު ﷲ އަށް ދަންނަވާށި. ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! އެބައެއްގެ މައްޗަށް ﷲ ކޯފާ ލައްވާފާވާ ބަޔަކާ ތިޔަބައިމީހުން އެކުވެރިވެ ނޫޅޭށޭ. ހަމަކަށަވަރުން އެއުރެން ވަނީ އާޚިރަތާމެދު މާޔޫސްވެގެންނޭ. ކަށްވަޅުގެ އަހުލުވެރިންނާމެދު ކާފިރުން މާޔޫސްވީ ފަދައިންނޭ.